รถมาพอดีเลยครับ สวัสดีครับพี่นก สวัสดีครับ รถจอดรถมาพอดีเลย สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงสู่กูสู่คนสู่หม่องแล้วก็สู่บ่อน สบายดียามบ่ายพี่น้องเอ้ย ตอนนี้ก็นัดตั้งแต่บ่าย ตั้งแต่เที่ยงพี่น้องเนาะ นัดตั้งแต่เที่ยง จนตอนนี้ จนตอนนี้จักโมงแล้วลุงแหละ 2 โมงครึ่ง 2 โมงครึ่ง ป้า นัดตั้งแต่เที่ยงพี่น้องเอ้ย จน 2 โมงครึ่งจะได้มาฮอด ป้าบอกเขาเนี่ยที่ขวางไว้ทางนั้น ที่เอาที่ลุงเอาไม้ทับเนี่ย อันนั้นเขาทำข้าวปลูกนะ ครับผม ต่างหากนั่นน่ะ ที่เอาไม้ทับน่ะ มีแต่ผู้บ่าวน้อยพี่น้องเอ้ย ทีมงานปั่นเขาคือกันเลย ลุงแหล่ว่าเท่าไหร่จ้ะลุงแหล่นะ เมื่อความเห็นไม่ตรงกันครับ ฮะ พนันจะเริ่มเกิดขึ้น ครับ เมื่อความเห็นไม่ตรงกัน การพนันจะเริ่มเกิดขึ้น เนี่ย ทายว่ากี่กระสอบคะ เนี่ย เอาอันนั้น 70 บวกอีกแหละ 70 ลงไหนนั่นน่ะ ฮะ จำไม่ได้บ่ มันอย่ามันอันน่ะ มันบ่ได้พี่นก บางครั้งทีมงานปั่นเขาผมมีประสบการณ์หลายกว่าทุกเฮาหลาย มันบาง ผมยันมันมุ่นได้ โดย ความเห็นไม่ตรงกันครับ การพนันก็เริ่มเกิดขึ้นครับ แม่นครับ เอาเท่าไหร่ดี ฮอด 80 ก็ใช้อยู่ อีร้อยอยากได้ 80 ขึ้นไปได้อีร้อยนะ เอา 80 ปลายเนี่ย เออ อ่ะ ยังไงพี่น้องเอ้ย ลุ้นกัน ลุ้นกัน 70 ขึ้นแหละ จักสิบ่ 80 นะใด เอา 70 บวกออกก็แห้ง เออ เขา 60 บ่าวดาน 60 บวก ของ 69 โลด อ่ะ มาลุ้นกันพี่น้องเนี่ย เลี้ยงอย่างดีเลย เขาก็ได้ แต่ว่าบ่ได้กองสูงพี่น้องเอ้ย กองต่ำ แต่ว่ากองใหญ่ ฐานกว้าง โอ้ น้องเติ้นอยู่นำลุง อ่ะ มาลุ้นกันพี่น้องเอ้ย มาลุ้นกัน มาลุ้นกัน เครื่องมันแรง เอาละครับ เริ่มแล้วพี่น้อง เริ่มแล้ว เริ่มแล้ว มาลุ้นกัน มาลุ้นกันพี่น้องเอ้ย สิได้จักสอบมื้อนี้ สิหมานหรือบ่หมาน ก็ได้สอบหนึ่ง สอบละสามถังพี่น้องเอ้ย สอบหนึ่งสามถังขาว ถังหนึ่งก็ประมาณ 10 กว่าโลพี่น้องเนาะ สามถังก็ 30 ปลายนี่ 35 36 บางเทื่อเขาหนักแน่ก็ 40 เลยพี่น้องเนาะ บอกเขาเจ้าแล้วกองนะครับ แกนะ จังหวะ ณครึ่งหนึ่งเลยได้พี่น้องตอนนี้นะ ประมาณครึ่งหนึ่งแล้ว ให้น้องดำเขาไปจับแทน จับกระสอบก็พอน้องเทน ให้น้องดำเขาไปจับเปลี่ยน เอาว่า 70 บวกมันสิได้เท่าไหร่แล้วพี่น้องเอ้ย ตอนนี้ก็ประมาณ 30 คันสิฮอด ประมาณ 30 หน่อยๆ แหละพี่น้องเอ้ย เอาว่า 70 บวกมันสิได้อยู่บ่เนี่ย 2 4 6 8 10 พี่น้องเอ้ย ตอนนี้ 10 แล้ว ตอนนี้ 10 30 น้อยๆ นี่แหละพี่น้องตอนนี้ ย่านบ่ฮอดอยู่ เฮาว่า 70 บวกเนี่ย เฟืองตกทางไหน รอลุ้น รอลุ้นพี่น้องเอ้ย เนี่ย พาเบิ่งหลายๆ มุม น้องดำไปจับเปลี่ยนตอนนี้ ฝนก็กำลังสิมาพี่น้องเอ้ย ปั่นข้าวหนีฝน หนีฝนอีกแล้ว ด้วย แม่บอลในเมื่อไหร่ ไปเอาพ่อให้ได้อยู่ลูกเลี้ยง อ่ะ สบายดีป่ะลุง สบายดีป่ะลุง แม่ให้เมื่อแหละ อ้าว คือให้เมื่อไวแท้ ปั่นข้าวยังบ่แล้วอยู่นี่ ฮะ ฮะ ปั่นข้าวยังบ่แล้ว เมียโทรตามเลยพี่น้องเอ้ย สวัสดีค่ะ น้องน้ำ อยู่กับเอื้อย โอ้ย เล่นนำกันเบิดมื้อพี่น้องเอ้ย บ่ฮ้ายกัน สองไอ้น้องถืกกันคัก ทันได้แล้ว ซ้ำเมียผัดสั่งให้เมือละบาดนี่ เอ้า จั่งใดล่ะพี่น้อง แม่มิ้นก็โทรตามแล้วพี่น้อง ควายก็ยังบ่ได้กินน้ำว่าซั่น แป๊บหนึ่ง แป๊บหนึ่งว่ะ เดี๋ยวสิเหยียบร้อยเมือ โอ้ย พี่น้องเอ้ย ว่าสิอยู่ย่อเสาเขาซอยเพิ่นก็บ่ได้อยู่ซะแล้วนี่ แม่นหยังอะนะ อะหยัง อัมโบ้บ่น่ะ เป็ดอัมโบ้บ่น่ะ โอ้ย ถืกใจเพิ่นแล้วเนาะ เบิดมื้อก็ได้แม่นบ่ โอ้ย ไก่ทองเอ้ย น้องดำ เออ เอ้า เอ้า จักสิได้เท่าใดพี่น้องเอ้ย ยังบ่ฮู้คำตอบเลยเนี่ย มาลุ้นด้วยกันครับผม ปีนี้สิได้เท่าใด ปั่นรอบแรก พอน้องเทนกำลังเช็คอยู่ สิได้เท่าใดดอก เขยหล่ายังอยากได้ 120 พี่น้องเอ้ย เกิน เขยหล่ายังอยากได้ 120 ได้อยู่บ่ 120 ว่าซั่น เอาสิได้เมือก่อนแล้วพี่น้องเอ้ย แม่มินนี่โทรตามว่าควายก็ยังบ่ได้กินน้ำว่าซั่นเนาะ สิบ่ได้ฮู้ซ้ำว่าได้จักสอบพี่น้องเอ้ย โดย สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ ขอบบุญขอบคุณหลายๆ พี่น้องป้องปายสุขุทุกคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ ว่าสิอยู่ให้ฮอดฮู้จำนวนเข้าก็บ่อยู่ บ่ได้อยู่ซ้ำพี่น้องเอ้ย เมียโทรตามด่วนๆ ว่าซั่นเนาะ เอาไว้ส่ำนี้ก่อนพี่น้องเอ้ย ถ้าเอฟซีอยากฮู้ก็เข้าเบิ่งช่องเขยหล่าหรือว่าแม่น้องเทนเด้อพี่น้องเด้อ หรือว่าช่องลุงเนาะ จักสิฮู้ว่าได้จักสอบ เฮาสิได้เมือก่อนละ งานด่วน งานด่วน เมียโทรตามนะ สำหรับคลิปนี้สำบายดีพี่น้อง